สวัสดีครับ กับตอนเช้าๆ เนาะครับเนาะ เกษตรกรพี่น้องเอ้ย ขายข้าวอีกแล้วนี่ หลังปีใหม่มานี่ เกษตรกรเนาะ ที่ตอนแรกว่าจะเฮ็ดวัดเล้า ที่นี่เพิ่นว่ามันเฮ็ดยาก มันเฮ็ดยากก็เลยบ่วัดบ่เวิร์ดมันหรอกว่าซั่น เพิ่นว่าเฮ็ดแบบระบบลงสมัครแอปน่ะแน่ แอปของธนาคาร ธ.ก.ส. เนาะครับเนาะ ไปๆ มาๆ เพิ่นว่าเฮ็ดยากว่าซั่น ต้องซื้อโทรศัพท์ใหม่แน่หยังแน่ว่าซั่น มันยุ่งยาก ก็เลยบ่เฮ็ดบัดนี้ หลังปีใหม่มานี่ เอาข้าวออกขายวื่นๆ เลย สามมื้อติดกันล่ะ แถวชุมชนบ้านพ่อใหญ่การ ข้าวแห้งเด้ ข้าวหอมมะลิ 105 แต่ว่าราคามันก็พอได้อยู่เด้ตอนนี้ กิโลละ 17 บาท 50 ตันละ 17,500 ตันละ 17,500 เนาะ ก็เลยนำเข้าไปขายกันมื้อนี้ เช้านี้นี่สามรายเด้ สามเจ้าเนาะ โอ้ย เต็มรถ เต็มรถ อย่างน้อยก็ 2 ตัน 3 2 ตัน 5 ขึ้นละ บางคนก็ 3 ตันพุ้นแล้วเอาไปขาย นี่ พาไปเบิ่งครับ พื้นบรรยากาศแถวชุมชนบ้านพ่อใหญ่การตอนเช้าซะก่อน เอาไปเบิดแม่นบ่นี่ 28 29 โล ทั้งหนูทั้งปวก มาขึ้นกินข้าว แสนละ 2,100 บ่ แม่น ตันละ 2,100 ตัน กิโลละ 17 บาท 50 ตังค์ ตันละ 17,500 ตันละ 2,500 เนาะ ตันละ 17,500 นี่ แสนละ 25 พอดี ข้าว ไปพม่า เออ อันนี้ก็ประมาณ 2 ตัน 7 2 ตัน 5 ขึ้นแล้วนี่ 2 ตัน 5 ขึ้น 2040 คาดว่าหลายจะได้อยู่ 40 2 ตัน 2 ตัน 5 เต็มที่เลย สามสี่นี่ล่ะ เออ บ่ถึงหรอกห้า 2 ตัน 3 เออ ประมาณสาม สามสี่นี่ล่ะ ประมาณ มันก็เคยขายแต่ซ้ำนี่ พี่กาย 2 ตัน 2 ผมจำได้อยู่ เออ 2 ตัน 2 ตันปลาย 2 ตันเติม ไปกินข้าวซะก่อนดิ นี่ก็คือวิถีชีวิตเกษตรกรชาวนาเฮาพี่น้อง วนเวียนกันอยู่นี่ล่ะ บ่ขายก็บ่ได้ละเด้ ตอนนี้เนาะครับเนาะ บ่ขายก็บ่ได้ละ เพราะว่าต้องเตรียมเงินเตรียมคำไว้จ่ายหนี้ จ่ายหนี้ ธ.ก.ส. จ่ายหนี้เนี่ย ปลายเดือนกุมภานี่ ต้นเดือนกุมภานี่ ใบบิล ธ.ก.ส. จะออกมาแล้วเด้อบัดนี้ ก็เลยต้องเตรียมเงินไว้เนาะครับเนาะ แต่ว่าสิ่งที่สำคัญมากกว่านั้นก็คืออีหยังฮู้บ่ ในชุมชนบ้านพ่อใหญ่การนี่ก็จะเริ่มเก็บเงินล้านแล้วเด้เนี่ย